มาแล้วบ่หว่านแหบ่สมศักดิ์ศรีใด มาแล้วต้องหว่านแหมื้อนี้ พาปลาบ้านโคกสะอาด ตำบลนาตาล ต้องพามาต้องตึงแหเด้อ มาต้องได้ปลาเมือเฮือนได้ลุงเอ้ย ได้จักโตแล้วต่อปลาฮะ ปลาสามสี่โต เหมาะปลาค่อได้อยู่เว้ย บ่ ถามบ่าวต่อโพยังบ่ ปลาได้ปลาสามสี่โตเด้อพี่น้อง ผู้พิชิตความหนาวเพิ่นนี่หนาวเพิ่นบ่ย้านให้เพิ่นอ้วน เพิ่นอ้วนพี่น้องนี่ บ่าวต่อกู้ชีพตำบลนาตาลเพิ่นหนาวเพิ่นบ่ได้ย้านใด ปลาทองคำผสมนี่ก็จะว่าเซียนแหอยู่ได้ แต่ว่ายังบ่มีเวลาตึกอยู่ ยังมาถ่ายนางน้อย ไลฟ์สดอยู่บริเวณวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาลนะ งานประจำปีเพิ่นมีคู่ปีพี่น้องเอ้ย ผู้ใหญ่บ้านเพิ่นประกาศผ้าคู่ปีได้ ปีหนึ่งก็ประกาศผ้าเทื่อหนึ่ง ว่าง่าย ผ้าปูผ้าปลา บริเวณวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ผู้ข้าปลาทองคำพาชม พามาชมงานผ้าปลา คนขี่มอไซค์มาผ่านก็สไลด์ว่าปลาบ่ถืกบ่ ผู้ช่วยบ้านใดบ้านนี้ละ เงาะ ปลาบ่ถืกจะดุ้งเนาะ บรรยากาศก็บ่หนาวได้มื้อนี้ บ่หนาว บ่หนาวเลยพวก แถวหว่านแหห้าวก็มีได้ เพิ่นบ่ได้งมเลย หว่านห้าว หว่านห้าว หว่านห้าวแล้วพวก ถืกแต่ปลาตองคือใบไม้นั่นแหละ ดึงขึ้นมาแล้วบ่ขี่เหรอ เอ้ย ดึงขึ้นมาหันเป็นเนาะ ดึงมาหันเป็นนะ เดี๋ยวสิเอาแหเอ็นไปลงบัดนี้ มันเป็นแล้วสิเอาแหเอ็นไปลง เนาะ มันเป็นแล้วแหลงได้ แต่ละปีนี่แต่บ่าวต่อพุ้นแล้ว บ่ย้าน บ่ย้านหนาว ผู้พิชิตความหนาวเพิ่น คนก็มาหลายพอสมควรเด้มื้อนี้ ผ้าปลาบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มื้อนี้คนมาหลายพอสมควรอยู่ แต่ปลาก็ยังบ่ปานใดเด้ ยังบ่ถืกปานใด เพราะว่ามันยังตอนเช้าเนาะ เซียนแหยังบ่ต้อง ยังบ่ต้อง ตะเว็นก็สูงเติบอยู่ได้ นี่ ตะเว็นสูงเติบอยู่ ตอนช่วงนี้คนก็ยัง นั่งก็บ่ให้นั่งพับ มาบ่หลายปานใดเด้ มื้อเช้านี่ก็นั่งนะหั่นเลยบ่ เฮาก็ได้ ว่าสิไปนั่งใกล้ละดินสิเจือน เขาว่า โอ้โห จนบีขยะแล้ว เริ่มเจือน แล้ว เนาะ เออ แล้วย้าย เฮาก็ลบบุบบุดำเสีย